কাণ্ড তো। তারা করে শুনি আর গাঁওর মানষে দৌড়াইয়া আমারে। আমার ওটার অভ্যাস রইছে নাকি? হ্যাঁ, শাবানা। শাবানা? ইয়া আল্লাহ। আব্বা দেখি, আও বা, ঘরো আও। না, আমি ঘরো বইতাম না। কুনু চুরর ঘরো হটাইবা বইতা নায়। তোর জামাই কই গেল? চুরর ঘরো চুর। আব্বা, তাইন তো ঘরো নাই। কেনে, কিতা অইছে? তোর জামাই আমার ডাকাতি করিলিছে। আমি চুরর ঘরো চুররে কইছি, কুনুখানো যুদি চুরিত যাস, কার ঘরো যাস, কেনে যাইরে না যাইরে, তুই আমারে জানাইস, ইনফরমেশন this, বুঝছো নি? হে করছে কিতা? আমারে আনা কইয়া গিয়া মন্তাজর গুয়াগাছ সারানু আতাইলিছে। ওই আব্বা, রাইত তো দেখলাম তাইন ব্যাগ একটা আইনা ঘরো থইলা। অগু অইলো গি গুয়ার ব্যাগ, বুঝছো নি? অগু ফট করিয়া দিয়া দে, মন্তাজে বাবার ইজ্জত শরম মারি ফালাই দের, বুঝছো নি? হে বুলে আস্তা গাঁওর মাঝে আটুয়ার কইবো, আমি তার গুয়া চুরি করছি। আচ্ছা আব্বা, তুমি বও, আমি আইনা দিরাম। ওই আইনা দেও, ফট করি দেও, ফট করি দেও। বন্ধু আমার কেউ। এ, কি করে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা? ওবা, কি কামটা ঘটাইছো তুমি? কিতা ঘটাইছি রে বউ? তুমি কুন সময় আইলায়? হ্যাঁ? আমি যেছা সময় আই, ইখান দি কিতা কইতায়? তুমি মন্তাজর গাছর গুয়া যে আনলায়, হলদি চুরি করিয়া। তুমি কার কথায় আনলায়, কার অর্ডারে আনলায়, কার হুকুমে তুমি আনলায়, আমার কথা কও চাই। না, আনিয়া রে বাবা, উপায় নাই। গুয়া ইগুন দি আমার মুখে চাইয়া বইতা আছে, বুঝছো নি? অউ গুয়া লইয়া আইছি। আর আমি যদি চুরি করিয়া আনি, আমি কিতা কুনু হালার গিয়া হুকুম লওয়া লাগবো নি? সব হালাইন্তে তো দেখছি, জারজারি জারজারি মাররা। মনাই, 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 মনাই। তুমি আগে আছলায় মনাই আমার চাকরিত। হুরু থাকি, হুরু থাকি, হুরু থাকি, হুরু থাকি তুমারে ট্রেনিং দিয়া আমি উস্তাদ হিসাবে তুমারে আমি চুরি শিখাইছি। তুমি কিতা করলায়? আমার বাড়িত থাকি, আমার বাড়িত খাইয়া, আমার ফুড়িগু লইয়া ভাগিয়া অইলায় তুমি দামান। তুমি দামান অইয়া আমারে কতখান কিতা কইলায় আমারে? হালা হালা কইয়া মাতাইরা। ওবা, খানোখা বেলকি ধরিও না। আমি কেউরে হালা হুলা কইছি না। আমি উঠি আরকজনরে কইছি। ও কারে কইলায় তুমি? আমি তুমার বড় দামানরে কইছি। কত বড় কাম করছে হে। ইয়ে রে। তুমি আইছো নি? কুন সময় আইলায়? কিতা বে? ই ব্যাগ কেনে বার করছস তুই? আমি কইছি, ও বাদু। ও বাদু রে, ও বাদু, যে কষ্টে আইছি, অখন উড়াতর খাল নাই। তুমার খাল গেলে কিতা আমি খাতনি? এরে হুনো, অখন তুমার বাপ যাইবো চেয়ারম্যানর গেছে বিচার দেওয়াত, বুঝছো নি? আমি তারে কইয়া আইছি বিচার দেওয়াত যাইতো না, আমি মাল আনিয়া ফিরত দিলাম, বুঝছো নি বেটি? না বাবা, মাল আমি ফিরত দিতাম না। বেটা চেয়ারম্যানর কাছে কিতা? বেটা যদি অখন পুলিশর গেছে যায়, এর বাদে দিতাম না। কি কষ্টে আমি গুয়াইগু চুরি করি লইয়া আইছি। আমার লগে কেউ যাও না চুরিত, ও জারজারি পাট অই গেছো। মন্তাজ আলীর কুত্তায় আমারে আধা কিলোমিটার দৌড়াইছে, এর বাদে না আমি ঘরর আউলা অইলাম। তে তোর খেয়াল কিতা? তুই গুয়া আনতে নায়, তুই তোর বাপর ঘরো নায়, দিতে নায়, আমারে কিতা বান্ধাইতে? এই, ও দক্ষিণ সুরমা থানায় আমারে বানবো, ও কইলাম। বাদ দিলে, বাদ দিলে, গিয়া দক্ষিণ সুরমা থানায়, বুঝছো নি? আমি গিয়া ছুটাইয়া আনমু, হরো। এ রে, এ রে, এই বন্ধা, এই কিতা রে বন্ধা? এই, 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 ও বাচ্চা, বাচ্চা, বাচ্চা। আল্লাহ, দেখছো নি কত বড় কাম করছে। এ রে, ও নাই, ও বুঝ, ও বাজান, খুলিলা রে বা। খুলিলা? খুলতে না। খুলতে না নি? না। খুলতে না? না। ও, মেচ মারলাম। এই দেখি, মেচতে, মেচতে। জ্বালাইলি? কিতা করো বা? জ্বালাইলি, জ্বালাইলি। ও, আগুন ধরে গেল। আগুন ধরে। কিতা বা বেইমানর ও ভাই, দেওয়া হারামজাদা। এ রে বাবা, আব্বা। এ রে, গুয়া দিয়া যাও। এ রে। বাচ্চা গুলাম, বাচ্চা গুলাম। এ গোলামর। তোরে কইছি নি, তোর বাপে গুয়ার ব্যাগ অইছে। ওরে আফর ফুরি মারি ফালাইছে। কত বড় কাম করছে বেটা, আমি কি না কষ্টে লইয়া আইছি। অখন মনে অইলো উড়াতর খাল নাই দেখো। ওই যে কিলা না অইছে। ওরে আফর ফুরি আইজকু তোরে বাড়ির অবস্থা খারাপ করি। ওরে আফর ফুরি ওরা। اے دنیا، اے محفل، خدا سب کی تیرے لیے، خدا سب کی تیرے لیے۔ এই, এই! কিতা হইলো, কিতা হইলো রে? জি। এত কিতা? মালিক মহোদয় আমারে কইছইন গাছ সফা করতাম। এ বেকুব, গুয়া গাছ আবার পরিষ্কার করনি? তুই তো গুয়া পরিষ্কার করাত লাগি যাইতে আছলে। চেয়ারম্যান সাব, আপনার ই কথা হুনিয়া মুই মোর মনো বড় কষ্ট পাইলাম। আপনার যেহেতু নির্বাচন, কি তাপ আছিল মোর শরীলো, 100 ডিগ্রি তাপ। অউ তাপ লইয়া গিয়া ভোটটা আমি দিছি আপনার। এ, তুই দেখি আমারে ইমোশনাল ব্ল্যাকমেইল করাত লাগিছস। এর লাগি ভোট দিছস করি তোরে গুয়া চুরি করার সুযোগ দিলাইতাম নি? এই, কিতা মাতস? ও চেয়ারম্যান সাব, আপনারে তো কইয়ার না আমি, আপনে আমারে সুযোগ দিতা, আপনে খালি হইরা যাউক্কা। এরপরে আমি আমার কাজ করমুনে ধীরস্থির। এই, আমি তোরে চুরি করার সুযোগ দিলে তুই খুশি নি? ইখান আবার কইতা নি আপনে, হ্যাঁ? খুশি, খুশি। এক কাম কর, তোর কাম তুই করিলা, আমি তোরে ভোট দেই, সেও নিয়া আয়। দেখবো নে। ইয়া মালিক, ইয়া মালিক, চেয়ারম্যান সাব, ধন্যবাদ আপনারে, ধন্যবাদ। আরে, ধন্যবাদ। যাও। তুই আমার একমাত্র ভোটার নায় নি? তুই আমারে 100 ডিগ্রি তাপ লইয়া ভোট দিছস। জি, জি, যা চুরি করমু আধা আপনার, আধা আমার। বুঝছেন? জমা রাখবা, ওগুন আমার। কাটো গুল্লিতে নি? ওই, ওই। চুরি করাত গেলে ইটা নিচে গেঞ্জি, লগালগ বদলাইলে ইটা তো খাল উল্লি লাগি শরীরের। তা খাল নাই। খাল নাই, ইটা চামড়া। Steel body. জি, বিসমিল্লাহির রহমানির রহিম। চেয়ারম্যান সাব, আপনি সাক্ষী। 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 ই কিতা করইন? হ্যাঁ? হ্যাঁ? সাক্ষী। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আপনেও চুর ধরার লাগি বুঝি বুদ্ধি করছইন। হয়, হয়। আমি তো আপনারে উল্টা বুঝিলিছলাম। আমি মনে করছি আপনে চুরির লগে শরিক অই গেছইন। দূর মিয়া শফিকুল, তুমি কিতা মাতো আর কিতা অয় রে বো? তাইন আমার লগে শরিক আছলা। দূর, এলা, এলা, শরিক আছলাম। তোরে ধরতাম করি শরিকের বুদ্ধি করছি আমি। টেকনিক। ফন্দি করছি, ওই টেকনিক, তোর টেকনিক। চেয়ারম্যান সাব, তে আপনে তারে আমার আতো দিলাউক্কা, আপনে কষ্ট করার দরকার নাই। আমি তারে কিছু উত্তম মাধ্যম দিলাই। এক কাম করো, রাখো তোমার গেছে, হয়। তুমি ইটা দেখিয়া রাখো। হয়, দেউক্কা। আমি যাইগি, আমার বিচার আছে। আপনে দেউক্কা। ঢুকাও তো আমার কাছে। আচ্ছা, যাইগি আমি। আর আমার আতো দিয়া দেউক্কা। এই, হ্যাঁ? ও, ওখান লো, চুরির বল। লো। ভাই, ভাই, ভাই রে, ভাই রে। কিতা, কিতা? এক মনে আত করলে, আমি আর বাঁচতাম না রে ভাই, এক কাম করি। কিতা চুরি করবেন? রাখো, উনি কানো ধরলাম ভাই। কানো ধর। 100 বার ধরুন। নো, নো, 100 বার ধরুন। এক। এক। আর চুরি করতাম না জীবনে। আর চুরি করতাম না জীবনে। আর চুরি করতাম না। না। তওবা করলাম। তওবা করলাম। ও, ঠিক আছে। হ্যাঁ?